హలో ఫ్రెండ్స్, నేను మీ ఆనంద్ విహారీ. ఈరోజు మనం కోరంగి రెయిన్ ఫారెస్ట్ గురించి తెలుసుకోబోతున్నాం. ఈ కోరంగి రెయిన్ ఫారెస్ట్ కాకినాడ నుంచి 15 కిలోమీటర్ల దూరంలో ఉంది. మనం దీన్ని వీక్షించాలంటే 50 రూపాయలు పెట్టి టికెట్ కొనుక్కొని లోపలికి వెళ్ళాలి. ఇక్కడ దిశానిర్దేశం చేయడానికి బోర్డులు మరియు మ్యాప్లు కూడా ఉన్నాయి. ఏయ్, ఎవర్రా మీరు? ఎవర్రా మీరంతా ఇంత వైలెంట్ గా ఉన్నారేంట్రా? వామ్మో, షారుఖ్ ఖాన్ సిగ్నేచర్ స్టెప్. ఊరిని డాన్స్ తగలయ్యా, పడరా నువ్వు. ఇక్కడ బోట్ లో ప్రయాణించే సౌకర్యం కూడా ఉంది కనుక వీక్షకులు బోట్ లో ప్రయాణిస్తూ మడ అడవులను వీక్షించవచ్చు. ఇలా ఈ పచ్చని చెట్ల మధ్య ప్రయాణించడం మనసుకి ఎంతో ఉల్లాసాన్ని కలిగిస్తుంది. సంవత్సరం పొడుగునా 12 నెలలు కూడా మనం ఈ చోటుని దర్శించవచ్చు.
కనిపిస్తున్న ఈ టవర్ హౌస్ కానీ మనం ఎక్కినట్టయితే మన చుట్టూ ఉన్న వృక్షాలు ఎంతవరకు విస్తరించి ఉన్నాయి అన్నది మనం గమనించవచ్చు. చదరపు కిలోమీటర్ల విస్తీర్ణంలో విస్తరించి ఉన్న ఈ మడ అడవులు మన దేశంలోనే 2 అతిపెద్ద మడ అడవుల స్థానాన్ని సంపాదించుకున్నాయి. ఇక్కడ ఒక ఎక్వేరియం కూడా ఉంది. ఎన్నో రకాల చేపలను ఇక్కడ మనం వీక్షించవచ్చు. వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మన యూట్యూబ్ ఛానల్ సబ్స్క్రైబ్ చేయండి.